오늘 오후 인천의 한 도색업체에서 큰 불이 났습니다. 강풍을 타고 번진 불은 공장 10개 동을 태웠는데요. 소방관 1명이 다쳤지만 추가 인명피해는 없었습니다. 강석 기자입니다. 공장 전체가 시뻘건 불길에 휩싸였습니다. 폭발음까지 들립니다. 헬기가 연신 물을 뿌려도 불길이 잦아들지 않습니다. 샌드위치 패널로 만든 공장은 맥없이 무너졌습니다. 공장 일대는 시커먼 연기로 뒤덮였습니다. 났을 때 한참 올라갔죠, 연기가. 한 500m, 1km는 올라갔겠죠, 저쪽 끝에서. 오늘 낮 3시 14분쯤 인천의 한 도색업체 가구 창고에서 불이 났습니다. 인근 공장 직원들이 초기 진화를 시도했지만 역부족이었습니다. 창문에서 불이 솟아올라서 이제 안 되겠다 싶어서 이제 사무실이나 현장 같은 데 가서 소화기를 다 들고서 다 투입이 됐는데 안 되더라고요. 이 건물에서 시작된 불은 강한 바람을 타고 인근 창고로 옮겨 붙었습니다. 초속 10m가 넘는 강풍에 공장 10개 동이 불탔습니다. 목재 가구와 커튼 등 인화성 물질이 많아 불이 빨리 번졌습니다. 5시간 만에 불은 꺼졌습니다. 진화 과정에서 소방관 1명이 다쳤습니다. 강한 바람으로 인해서 연소 확대가 급격히 발생하였습니다. 부상 1명으로 경상자 1명입니다. 경상자는 소방공무원입니다. 공장 직원들은 모두 무사히 대피했습니다. 소방당국은 정확한 화재 원인을 조사할 계획입니다. TV조선 강석입니다.